শুদ্ধ কথা বলতে চেয়েছিলাম, কিন্তু আমারে আর দিল না শীতনে। আমি যেহেতু আইছি, তুমি আর রাস্তাত ঘুরাইয়া কিতা করতে আইও, বুঝছইন নি? ইখানো গণ্যমান্য মানুষ অকল আইছইন, জীবনে অনেক অনুষ্ঠানো গিয়া খাড়াইছি। এই ধরনর স্টেজো খাড়ানি আমার জীবনর কটাই মিয়ার পয়লা। সাহেদ মুশারফ আরো আইছইন গেছইন বউত। কটাই মিয়া পয়লা। আর যেহেতু আমার দর্শক অকল বড় শৃঙ্খলা দর্শক, ই হিসাবে আর লাঠি রাখি দেই, ফালাইয়া বাড়ি দেওয়া লাগতো না, আর সবটা স্বীকার করাও লাগতো না। এ কিতা নেরে সঞ্জিত। অয়। ইখানো আমরার শিল্পী অকলর অভিভাবক কামালউদ্দিন রাসেল ভাই আছইন, গীতিকার ইরন ভাই আছইন, বিরোহী লাল মিয়া, বিরোহী খালা মিয়া, সূর্যলাল বাবু, বশির উদ্দিন, ইকরাম উদ্দিন, কত জনর নাম কইমু, ইয়াল্লা, শিল্পীন্তে ভরপুর, ভরপুর, বুঝছইন নি, ভরি গেছইন। অয়, অয়। তো আমিও আইছি, কই শীতন বাবুয়ে যেহেতু আমারে দাওয়াত দিলাইছইন, অউ সুযোগে আপনারারে দেখিয়া যাইমু। অইলে একজনে আরজনরে ঠেলাইয়া সামনে দি ফালাইও না, শালো হাফ মার্ডারো পড়ি যাইবায়। ফুল মার্ডার করতে পারতায় না, 14 বছরর সাজা অইতো না। আচ্ছা, তে পয়লা অইলো গান গাইলে, গান বাদে আমার কততা মাতার আছে, বড় দুখ এই শিল্পীন্তর উপরে আমার। বিচার তুমিতাইন করবায়। তান তানরে কইছি, জানরে কও, বুলে রে জান, বেমারে মরো, মাইরে মরিও না। বুঝছো নি? এমন মাইর খাইবায়, ডাক্তরে গস্ত নাই। বুঝছো নি? ইখানো আমার কামালউদ্দিন রাসেল ভাইয়ে দেখছইন নি, দুই তিন শিল্পীর কথা কইছইন। আমরারে রে বা বড়াইলায়, এগু দুগিয়ে ছাট তো বড়াইলায়, পুরা বড়াইলায় আমরারে। অনেক দিন বাদে আমার এক বইন, আমার ছোট ভাইর বউ আর কি, শিল্পী মিনারা বেগমরে কইরাম রে, "গো ভাই, আও দুইটা গান গাও আমরারে, গান হুনাইয়া যাও, গান বাদে আমি দেখবায় নে কততা কইমু।" আর আমি আইয়া খাড়াইছি, এবো বাউ বুঝছি না, বুঝছো নি? বাউ বুঝিয়া আনলে তুমাতানরে লইয়া কত সময় খেলমু, বুঝছো নি? ও শিল্পী মিনারা বেগমে দুইটা গান গাওয়ার লাগি অনুরোধ কররাম। এরে হরিয়া খাড়াও, যত জাগা যাতাযাতি করিও না, এরে হুনো, ইতা না। হোশ অইয়া খাড়াও, হোশ অইয়া। মানে দূরই, দূরই। অয়, অয়। হোশ অইয়া খাড়াও। শিল্পী মিনারা বেগম, অউ দেখো, আমার চান্দর লাখান বইন। গানও গাইবা অলা। এরে আমার পঙ্কজ বাবু খালি আসে, 12 বছর ধরে তিনি একটা দিন বেজার দেখলাম না। খালি এড়ায়। গাও বইন।